సోదరులకు నమస్కారం. నా పేరు నెడ్లపల్లి గోపిచంద్. మాది వచ్చేసి ప్రజెంట్ ఎన్టీఆర్ జిల్లా జగ్గయ్యపేట టౌన్ నియర్ షేర్మాపేట. మేము డైరీ ఫామ్ పెట్టడం జరిగిందండి. మాది వచ్చేసి నేను 10th డ్రాప్ అయ్యానండి. తర్వాత అనుకోని పరిస్థితుల్లో బిజినెస్లోకి వెళ్ళిపోయాం. బిజినెస్లో నుంచి ఒక 16-17 సంవత్సరాలు మనం ఫుట్వేర్ అని చేసాం, 2-వీలర్ కన్సల్టెన్సీ చేసాం, 2-వీలర్ ఫైనాన్స్ చేసాం. ఏం చేస్తామంటే లాక్డౌన్లో మళ్ళీ మనకి ఫస్ట్ నుంచి గేదెలు అనేది ఇంటికాడ ఫాదర్ వాళ్ళు చేసేవాళ్ళు. మనకి వాటి మీద చిన్నప్పుడు ఇంట్రెస్ట్ ఉండేది. మధ్యలో బిజినెస్ రావడం వల్ల వాటిని వదిలేసాం. మళ్ళీ లాక్డౌన్లో 3 months ఖాళీగా ఉండే తల్లికి మళ్ళీ దాంట్లో ఉన్న ఆలోచన అనేది మళ్ళీ బయటకు వచ్చి మళ్ళీ దీన్ని పెడతాం జరిగింది. ఫస్ట్ ఆఫ్ ఆల్ మా ఇంటికాడ ఒక కపిల్ గోవను ఒక గెద ఉంది 2019-18లో. 2021 మనకి లాక్డౌన్ వచ్చినప్పటికీ మనకు 2 శాలరీలు ఉన్నాయి ఇంటికాడ. ఈ 21 లాక్డౌన్ 3 months గ్యాప్ వచ్చేసరికి ఇది యాక్చువల్గా మా ఫ్రెండ్ తోట. అదంతా మామిడి తోట 12 ఎకరాలు. దీంట్లో పైన మెట్ట మన గ్రాస్ వేసింది ఒక 6 ఎకరాలు ఉంది. మొత్తం 18 ఎకరాలు మా ఫ్రెండ్ తోట. దీంట్లోకి వచ్చి సరదాగా టైం పాస్ చేస్తుండేవాడు. మా ఫ్రెండ్ బాస్ మనకి పొలం ఉందిగా ఏదో ఒకటి చేద్దాం అని అంటా ఉంటే, సరే చిన్నప్పుడు మాకు గేదెలు అవి ఉండే కదండి, వాటిని సరదాగా పెంచుదాం ఇక్కడ అని చెప్పేసి ఒక చిన్న ఆలోచనతో ఇది పెడతాం జరిగింది. ఇది దిగిన తర్వాత చిన్న పోయి అది ఇలా పెద్ద కార్యరూపం దాల్చింది. ఫస్ట్ మేమేమనుకున్నామంటే ఈ పాలు అమ్మటం తేయటం అనేది రిస్క్తో కూడిందిలే, ఏదో ఈ పాలు పెట్టిన ముర్రా జాతి 20 ఫీమేల్ 2 మేల్ తీసుకొచ్చేసి తోటలో ఓపెన్ గ్రేజింగ్ చేసేసి పెంచుదామని చెప్పేసి ఒక ఆలోచనతో ఫస్ట్ దిగాము. ఎట్లా దిగుతున్నాం బాసు, మళ్ళీ మేలు వీటన్ని ఇన్కమ్ ఉండదుగా, 3 years ఆగాలి కదా. అలా కాకుండా మన డైలీ ఇన్కమ్ వచ్చేది పెడదాను మా ఫ్రెండ్ ప్రోత్సాహంతోనే పాడి పరిశ్రమకు రావాల్సి వచ్చింది. సరే మనకి ఎట్టా రోడ్డు మీద 2-వీలర్ ఫైనాన్స్ దగ్గర మనకి ప్లేస్ ఉంది, రోడ్డు మీద షాప్ ఉందని చెప్పేసి ఆడ సేల్ పాయింట్ పెట్టేసి ఇది చేద్దామని చెప్పేసి ఫస్ట్ ఒక మనకి 2 శాలరీలు ఉన్నాయి, వాడితో ఇంకో 5 లోకల్లో కొన్నాము. ఆ 5 నుంచి సేల్ అమ్ముతుంటే సాటిస్ఫాక్షన్ ఉంది. 20 లీటర్లు 30 లీటర్లు అలా వస్తూ ఉన్నాయి. సేల్ బాగానే ఉంది, రోజు పెరుగుతూ ఉంది. సరే మేము దాని తగ్గట్టు అప్డేట్ అవుతా మళ్ళీ గుజరాత్ అటు తిరిగి వచ్చేసి ఒక 15 రోజులు గ్యాదర్ చేసి ఎక్కడెక్కడ ఏముంటాయని చూసి అక్కడ గుజరాత్లో ఉండి స్టే చేసి ఇంకొక 2 లోడ్లు అంటే లోడుకు 9, ఇంకో 18 శాలరీలు అక్కడి నుంచి పట్టుకొచ్చాం. టోటల్గా ఒక 24 శాలరీలు 23 శాలరీలు అయినాయి. ఆ 23 శాలరీల పాలు రోజుకు 110 115 అలా వస్తున్నాయి. పూటకి రోజుకి 220 దాకా వస్తుంది రమారమిగా. 70 రూపాయల లెక్క సేలు రెస్పాన్స్ బాగానే ఉందని చెప్పేసి అలాగే చేద్దాం అనుకుంటూ మూవ్ అవుతున్న క్రమంలో పాలు మనం పెట్టే తలకి ఇంకొక ఇద్దరు అలా ఇదేదో బాగుంటుందని చెప్పేసి పోటీ పెరిగి అక్కడ కూడా సేల్ పాయింట్లు వచ్చేసి 5-6 తెలిసినాయి. మనం పెట్టేప్పుడు ఒకటే ఉండేది, మన రెండోది అయ్యేది. ఆ తర్వాత మనం చూసి ఇంకో 4-5 ఇన్స్పైర్ అయ్యి పెడతాం జరిగింది. ఇక్కడ మేబీ పోటీ పెరిగి కాంపిటేటివ్ అయిపోయింది, సేల్ తగ్గింది. దాని ప్రకారం మేము కూడా గేదెలు మళ్ళీ తగ్గించుకుంటా ఉన్నవాటితోనే అడ్జస్ట్ చేసుకుంటా, మళ్ళీ కొనకుండా వాటిని సూడి కట్టించుకుంటా వాటిని ఇది చేసుకుంటా లాగించుకుంటూ వస్తున్నాం. 1 వారం రోజులు తిరిగామండి. చుట్టుపక్కల ఏదన్నా కానీ మొత్తం కానీ ఒక 10-12 రోజులు ట్రిప్ వేసాం. 1 వారం రోజులు చూసి మనకి అప్పుడు ఒక అవగాహన ఏం లేదు. చిన్నప్పటి నుంచి స్వతహా కొంచెం టచ్ ఉంది కాబట్టి దాని ప్రకారం మనకు నచ్చిన దాన్ని అక్కడొకటి సెలెక్ట్ చేసుకొని తీసుకొచ్చాం. అక్కడ వచ్చేసి అంత గుజరాత్ బ్రీడ్లే దొరికింది లోకల్. 80 నుంచి స్టార్ట్ చేసి 1,50,000 దాకా ఉంది. మన ఈ భాష అక్కడ హిందీయే కాబట్టి గుజరాత్ మనకు కొంచెం టచ్ ఉంది. ప్లస్ మనం ఏంటంటే ఇక్కడ నుంచి ఒక తెలిసిన అతను తీసుకెళ్ళాం. అంటే ఇట్లాగా డైరీలకి గేదెలు అది ఇప్పించే అతన్ని, బీహార్ అతనే. మనకి ఈ వర్కర్ని కానీ అప్పుడు ఆ గేదెలు కానీ అతన్ని తీసుకెళ్ళి అతని భాష అతను మాట్లాడేవాడు, మనకు కొంత అర్థమయ్యేది వాళ్ళు ఏం మాట్లాడుతున్నారు ఏందనేది. ఇంకా అలా కొన్నాం. మనం డైరెక్ట్గా స్వతహా టచ్ ఏం లేదు, అతనితోనే వెళ్ళి కూడా ఉండి 1 వారం రోజులు తిరిగి స్పెండ్ చేసి పట్టుకొచ్చాం. అవగాహన లేకుండా అనేది వెళ్తే గేదెకు 15-20 లాస్ పోయినట్టే. అవగాహన అనేది ఫస్ట్ ఉండాలి. నేను తర్వాత కంపేర్ చేసుకుంటే ఎంత పోయిందా అని చెప్పేసి నాకే ఒక అవగాహన వచ్చింది. కాకపోతే ఈ అనేది ఏంటంటే 1-2 ఆటుపోట్లు ఎదుర్కొంటే కానీ అనుభవం రాదని ఫస్ట్లో కొంచెం బ్లైండ్గా వెళ్ళిపోయాం. ఎవరు చెప్పినా అనకుండా కొంచెం బ్లైండ్గా వెళ్ళినందుకు తర్వాత కంపేర్ చేసుకుంటే మనం ఎంత ఎక్కువ పెట్టామన్నది మనకు తెలిసింది. ఈ ఎలా ఉండాలంటే ఫస్ట్ అవుట్ ఆఫ్ వెళ్ళేప్పుడు కంపల్సరీగా ఇదే ఫీల్డ్ ఎవరు ఉన్న వాళ్ళ అనుభవం తీసుకోవాలి. లేదు వాళ్ళని బాగా దగ్గర వాళ్ళు అయితే వాళ్ళని తీసుకొని వెళ్ళి వాళ్ళు సెలెక్ట్ చేసి తెచ్చుకుంటే 90% మనకి మంచి పాలు ఇచ్చే గేదెల్ని దాని రేటుకి పెట్టి తెచ్చుకోగలుగుతాం. అసలు కొత్త వాళ్ళకి ఒక లోడుకి 9 శాలరీలు 10 శాలరీలు పడతాయి. 10 శాలరీల్లో 1-2 వస్తాయి టాప్ క్వాలిటీ, దాంట్లో కొంచెం లక్షణాలు కలిగి. మిగతా మొత్తం
వాళ్ళకి అక్కడ ఇదైన వాళ్ళకి మెయిన్ పెద్ద పెద్ద డైరీలలో ఉంటారు కదా, పాత పరిచయాలు ఉంటాయి, బ్లైండ్గా పంపించేస్తారు కదా. అంటే అక్కడ ఉండి పలానా క్వాలిటీ నాకు పంపి అంటే వీళ్ళు పంపించేస్తారు. అసలు వాళ్ళకి అవి వెళ్తాయి 10,000 ఎక్కువైనా తక్కువైనా. మనకు వస్తే లోడ్ మొత్తం మీద ఒకటో రెండో వస్తాయి. కొంచెం ఎక్కువ మనం అనుకున్న ఇల్లింగ్ ఇచ్చి దాని జాతి లక్షణాలు ఉండే కొన్ని వస్తాయి. 9 కొంటే 9 మనకి రావు. మేము అక్కడ తేరువాడ అంతా ఈ పాకిస్తాన్ బోర్డర్ అండి తిరిగిందంతా. అంతా పాకిస్తాన్ బోర్డర్కే తిరిగాము. అక్కడ వెదర్ ఎట్లా ఉందంటే మనకన్నా కూడా కొంచెం హీట్గానే ఉంది. సో అక్కడ ఏంటంటే ఇక్కడ వాతావరణానికి తొందరగా సెట్ అవుతాయి హర్యానా పంజాబ్ కన్నా అని చెప్పేసి ఒక చిన్న ఆలోచనతో మనం వెళ్ళాము. అయితే అక్కడ నెలకు అక్కడ అంతా ప్యూర్ ఇసుక. అక్కడ కాకపోతే ఏగా దోమ అనేది లేదు వాటికి. మనకి అక్కడ తేడా ఏంటంటే మనకాడ ఇక్కడ ఏగ ఫోటో ఎక్కువ, అక్కడ ఏగ దోమ అనేది లేదు. వాటర్ ఉండవు. ఆ పాకిస్తాన్ బోర్డర్ అంతా మొత్తం ఇసుక. ఏదైనా కాగడం కూడా ఉండదు. ఏదో చెముతో అట్ట చల్లటమే కానీ నీళ్ళు పెట్టేటప్పుడు మనలాగా ఫుల్గా పైపులు పెట్టి కడిగేంత వాటర్ అయితే ఉండదు అక్కడ. కాబట్టి ఆ వాతావరణానికి మనకి బాగా సెట్ అవుతాయి అన్న ఒక ఉద్దేశంతో మనం అప్పుడు వెళ్ళాం. ముందు వాళ్ళని అడిగితే బాగానే ఉన్నాయి. వేరే ఇక్కడ తిరుమలగిరి వేరే కాడ 2-3 డైరీలు ఉన్నాయి. వాళ్ళని ఒకసారి మీట్ అయితే వాళ్ళు అవి తొందరగా సెట్ అవుతాయి మనకంటే మనం అలాగే వెళ్ళాం. లోడు కొనుక్కున్నప్పుడు మ్యాక్సిమం ఈయనంటనే తీసుకొస్తాము. ఎందుకంటే అంత దూరం సూడి తీసుకొస్తే లోపల బిడ్డకు ప్రమాదం జరిగేది ఉంది. ఎందుకంటే లోడు ఒత్తిడికి గురైంది కదా. కాబట్టి మ్యాక్సిమం ఎన్ని వస్తుంటాయి. లేదంటే లేదు 3 నెలలు 4 నెలలు 5 నెలల దాకా వస్తాయి. 7 నెలల దాటి తయారు. 1-2 వస్తే లోడ్ ఫ్రీగా వస్తే తేడం తప్ప 10 శాలరీలు ఎక్కించుకొని సూడి గేదెలు తీసుకొస్తే ఏదో ఒకటి రిస్క్ జరిగింది. మ్యాక్సిమం 8 గేదెలే తీసుకోవాలి. వాటిని సొంత వాళ్ళ దగ్గరుండి దింపే కాడ ఎక్కించుకునే కాడ జాగ్రత్త చూసుకుంటా. రచ్చం వాళ్ళ మీద వదిలేస్తే ఒకటి కొనుక్కుంటుంది, మిగతా నుంచున్నాయంటే తొక్కిందంటే సన్ను తోకపోయింది. సన్ను పోయిందంటే దాని వాల్యూ 40% మనకు వచ్చి తల్లికి లాసిపోయినట్టు. చాలా రోజుల్లో మేము చూస్తుంటాం. అంతా వీళ్ళు అక్కడికి వెళ్తారు, కొంటారు, వీళ్ళు ట్రైన్ ఎక్కువ వస్తారు, లేదా ఫ్లైట్ ఎక్కువ వస్తారు. వాళ్ళు అక్కడ వాళ్ళనే ఇద్దరు మాట్లాడతారు. ట్రావెలింగ్ 6,000-7,000 తీసుకుంటారు ఇద్దరు. అప్పుడు చెప్పి వెళ్ళిపోతారు. ఈ లోపు వచ్చేలోపు దూడ చచ్చిపోయిన కొన్ని తొక్కొని కొనుక్కున్నప్పుడు ఇది కొనుక్కొని ఉంది అనుకోండి, పక్కన నుంచొని ఉంటాయి కదా, అది కాలేసి తొక్కిందంటే దాని సన్ను పడిందంటే కరెక్ట్ స్పాట్లో పడితే ఆ సన్ను ఇదైపోద్ది. సన్ను డ్యామేజ్ అయిందంటే ఆటోమేటిక్గా మనం ₹1,00,000 పెట్టుకున్న కదా 60-70 అక్కడే 30-40 వచ్చే ఆ ఈతలు వచ్చే డబ్బులు మొత్తం లాసిపోయినట్టే ఆ ఒక అజాగ్రత్త వల్ల. 1-2 గేదెల అయితే ఒక 5,000 ఎక్కువైనా ఏదైనా పెద్ద డైరీలో తెచ్చిన వాళ్ళ దగ్గర తెలిసిన వాళ్ళ దగ్గర కొనుక్కోవడం బెస్ట్. కొత్తగా పెట్టేవాళ్ళు వెళ్ళాలనుకునే వాళ్ళు ఇక తప్పదు వెళ్ళి. కాకపోతే ట్రావెలింగ్లో మటుకు కంపల్సరీగా సొంత వాళ్ళు నుండి జాగ్రత్త తీసుకోవాలి. ఈ గేదెలకి ఎప్పుడు లేదులే కానండి, ఆవులకైతే ప్రాబ్లం ఉంది కానీ గేదెలకు లేదు. గేదెలకు వచ్చేసి గుజరాత్ నుంచి ఆవుకు అనేది పర్మిషన్ లేదు. ఇయర్స్ అయిపోయిందండి. ఫస్ట్ మనం పెట్టినప్పుడు వర్కర్స్ని మనకి గుజరాత్లో గేదెలు ఇప్పించిన రాజు అతనే పెట్టాడు. కానీ ఈ బీహార్ వర్కర్లతో చాలా ఇప్పుడున్న పరిస్థితుల్లో చాలా ప్రాబ్లం ఉంది. ఇదివరకులా కమిట్మెంట్కి చేసేవాళ్ళు ఇవాళ జీతం ఇస్తే నైట్ మాయమైపోతున్నారు. అలాంటి నాకే 2-3 సార్లు సిచ్యువేషన్స్ ఎదురైంది. ఆ టైంలో మనమే పేడ తీసి మనమే కడుక్కొని మనమే గడ్డి చేపకాడ చేసి అలా చేసుకున్నట్టయితేనే మనం దీంట్లోకి రాలి. ఫస్ట్ ఆఫ్ ఆల్ ఏదో జీన్ ప్యాంట్ టీషర్ట్ వేసుకొని ఏదో డబ్బులు ఉన్నాయి పెట్టుబడి పెట్టయితే వాళ్ళు ఏదో పని చేస్తారు, అట్లా పాడప్పులు వస్తాయి అనుకుంటే అవే దీంట్లో. మిగతా ఏ ఫీల్డ్కైనా ఎవరైనా దొరుకుతారు కానీ ఈ ఫీల్డ్కి ఇంకోటి ఎవడో సొంత వాళ్ళు కూడా రారు ఈ పేడ తీయడానికి ఇది. కాబట్టి దీన్ని పెట్టేవాళ్ళు 1-4 సార్లు ఆలోచించుకునేదే కాల. వాళ్ళకి వాళ్ళు రాస్తే మన పరిస్థితి, అమ్మేవాళ్ళు రాకపోతే ఆడ కూర్చొని అమ్మాలి. గడ్డి కోసేవాళ్ళు రాస్తే ఆ ప్లేస్లో ఎవరినైనా పట్టరావాలి, మనం అన్న కోసి అప్పు చెప్పాలి. ఎందుకంటే ఇది ఆగేది కాదు. మిగతాదంటే డ్రై ఫీల్డ్ అనుకోండి, ఇవాళ లేదనుకోండి, సపోజ్ షాప్ ఉంది, ఇవాళ వెళ్ళటం చేత కదా అసలు తాళం వేసేస్తాం. అద్దె కుర్రాడి జీతం లాస్ అయింది. దీనికి సరే పాలు వదులుకుందామన్నా కేంద్రానికి పోతాం, ₹40 ఎత్తాడు, ₹70 అమ్మకపోయినా సరే ఒక 100 లీటర్ మీద 3,000 పోతే అనుకోవడానికి కూడా లేదు. దీనికి ముందర దానికి తినపోయినా వాటికి ఒక 2 గంటలు 3 గంటలు మనకి గ్యాప్ ఇస్తాయి అంతే. టయానికి నీళ్ళు కావాలి, టయానికి మేత కావాలి. కాబట్టి ఈ ఫీల్డ్లో అంటే నేను ఫస్ట్లో చాలా ఒకటి కాదు అనుకున్నది ఒకటి, మనం దిగింది ఒకటి, చాలా ట్రబుల్స్ ఎదుర్కొన్నాం. దీనికి సింగిల్ ఫేజ్ ట్రాన్స్ఫారం కరెంట్ ఇంటికి కడితేనే 6 నెలలు మాకు ట్రాన్స్ఫారం రాలి. కరెంట్ లేదు. పగలు అగ్రికల్చర్ కరెంట్ ఉండేది. అప్పుడు ఆ వాటర్తో ఏదో కడుక్కున్నాం, అయిపోయేది. సాయంత్రం 5 దాటితే కరెంట్ ఉండేది కాదు. రైతు ఇన్వర్టర్ లైట్ ఛార్జింగ్ మీదే బేసు. ఈ వర్షంకి ఈగలు దోమలు ఫస్ట్లో మేము చాలా ట్రబుల్ పడ్డాం. పడాల్సిన మొత్తం ఫస్ట్లోనే పడ్డాం. ఇప్పుడు అన్నిట్లో సాటిస్ఫాక్షన్ కానీ కథ పెట్టుబడి దగ్గర ఇన్కమ్ అయితే దీంట్లో నాకు కనపడతలేదు. ప్రతిదీ మేమే దగ్గరుండి చూసుకొని అంత సొంతంగా సేల్ చేసి అంత ఎక్కడెక్కడ ఎంత ఖర్చు అవుతుంది, దేని తగ్గియాలనేది ఐడెంటిఫై చేసుకుంటూ దానాల కాడి నుంచి గ్రాస్ కాడి నుంచి మొత్తం ఏది నిలవ పెట్టుకోవాలి, ఏది
ఎప్పుడు తెప్పించుకోవాలనేది సీజన్ వారీగా చూసుకొని అన్నీ చేసి ఒక క్యాల్కులేట్గా ఉంటేనే మనకి 70 లక్షలు పెట్టుబడి అయితే కనపడుతుంది. కానీ మేము మొత్తం 37 శాలరీలు పెట్టాం. 37 శాలరీలే కానీ, షెడ్డే కానీ, దీనికి సంబంధించిన ట్రాక్టర్ అనే కానీ, దానికి సంబంధించిన అండర్గ్రౌండ్ పైప్ లైన్లే కానీ, ఏదన్నా కానీ టోటల్ స్ట్రక్చర్ అవ్వడానికి మాకు 76 లక్షలు ఖర్చు అయింది. 76 లక్షల ఖర్చుకి రూపాయి వడ్డీ వేసినా కూడా 76,000 వస్తాయి. ఆ రూపాయి వడ్డీ కూడా కనపడతలే రఫ్గా చూసుకుంటే 3 సంవత్సరాల మించి. కాకపోతే ఏంటంటే దాని మీద ఉన్న ప్యాషన్తో ఈ ప్రతిదీ బిజినెస్ ఫీల్డ్లో చూడకుండా దీంట్లో దిగినప్పుడే లాభం వస్తుందని దిగలేదు. ఏదో స్వచ్ఛమైన పాలు వాటిని చాకాలన్న ఒక చిన్నప్పటి నుంచి ఉన్న అభిలాష లాక్డౌన్తో బయటకు వచ్చింది. సర్లే పెడదాము అని చెప్పేసి అనుకున్నాం. కాకపోతే దీంట్లో అంత గ్రోత్ ఉండదని చిన్నప్పటి నుంచి ఐడియా ఉంది. కాకపోతే మరి మన అనుకున్న లెక్కలకి ఇక్కడ దానికి చాలా తేడా వచ్చేసింది. అది వర్కర్ విషయం అయితేనేంటి, సేల్ విషయం అయితేనే. మనం ఏంటంటే ఫస్ట్లో ఉన్నప్పుడు 23 శాలరీలకి 220 లీటర్ పాలు అమ్మేసాం 70 రూపాయలకి. అప్పుడు మనకు 10,000 ఖర్చు వచ్చినా 3,000 కనపడ్డాయి. ఈ స్టార్టింగే కాబట్టి 3,000 ఇంకో 5-6 శాలరీలు పెంచుకుంటే మనం రోజు ఒక 300 రీచ్ అవుతాం. ఒక 15,000 ఖర్చు పోయినా రోజుకు ఒక 5-6 మిగులుతాయి అని మా మీద ఒక లెక్క వేసుకుంటే దీంతో పోటీ పెరిగిపోయి వెనక్కి రావాల్సి వచ్చింది. పాలు మిగులుతున్నాయి, 60-70 సేల్ అవుతుంది. పాలు మిగిలితే కేంద్రానికి పోతే ఆడేమవుతున్నాడు 38 రూపాయలు 40 రూపాయలు ఇస్తున్నారు. అవి ప్రొడక్షన్ 1 లీటర్ తయారవడానికి మనకు అయ్యే కాస్టే 50-55 రూపాయలు పడింది ఇవాళ రేటుకి. దానికి ఇచ్చే దానా అయితే ఏంటి, ఫీడ్ అయితే ఏంటి, ఏదన్నా కానీ లేబర్ ఛార్జీ లెక్క వేసుకుంటే మనకి 55 నుంచి 60 రూపాయలు ఓన్లీ ఫీడ్ కాస్టే పడింది. ఏం చేయాల్సిన పని లేదు. దానికి అయ్యే లేబరు, గ్రాస్ కోసేవాళ్ళకి, బీహార్ వాళ్ళకి, పాయింట్ కట్ట సేల్ పాయింట్ చేసేవాళ్ళకి, ఈ ట్రాన్స్పోర్టింగ్కి ఇవన్నీ చూసుకొని వాటి దానా ఖర్చు, వాడి ఒరిగడ్డి ఖర్చు, ఇంత మటుకు లెక్క వేసుకుంటే మెడిసిన్ ఖర్చు, డాక్టర్ ఏదన్నా కానీ 60 రూపాయలు 1 లీటరు. వాళ్ళు ఉన్నది 60 రూపాయలు లీటర్. దానికి కేంద్రానికి పోస్తే నెలకు 15 లీటర్కి 15 రూపాయలు మనం ఆయన ఎదురిచ్చి వాటిని మేపి వాళ్ళకి పోతానంటే